一、罌、罌。 糖罌、酒罌。 二、搬。吾好朋友搬去莊下戴，著恁重，請同學共下來搬。三、 包。歸身包咪咪，有恁寒係無？頭家娘，得同𠊎包起來，毋包你愛包幾多？ 四、 壁。一扇壁，壁項有一隻壁蛇。 五、 摒掃。摒掃間房。 六、 布。剪布來做衫褲。 七、 炒。炒菜，蔥炒香正放卵。 八、 飼。飼豬、飼友、飼黃鸝。 九、 餐廳。這餐廳聽講當高級，愛去食看無？ 10、 出門。出門愛記得帶手機同錢。 11、 窗門。一扇窗門。 12、 戴。戴帽，戴臺北。 13、 兜。窗門鎖好，使得兜轉去咧。牛相兜。 14、 紅菇粄，紅粄。天光朝晨，愛打紅菇粄。 15、雞卵糕。阿姆生日，阿爸愛自家做雞卵糕。16、間房。厥个間房像狗竇个樣。